మీ పంటను తినివే ఈ పురుగులను నేను గద్దించెదను. అవి మీ భూమి పంటను నాశనము చేయవు. మీ ద్రాక్ష చెట్లు అకాల ఫలములను రాల్పకయుండునని సైన్యముల కతిపతిగు యెహోవా సెలవిచ్చుచున్నాడు. మలాకి 3:11. నీ దేవుడైన యెహోవానే సేవింపవలను, అప్పుడు ఆయన నీ ఆహారమును నీ పానమును దీవించును. నేను నీ మధ్య నుండి రోగమును తొలగించెదను. నిర్గమకాండము 23:25. నా మంచితనమంతయు నీ ఎదుట కనపరిచెదను. యెహోవాను నామమును నీ ఎదుట ప్రకటించెదను. నేను కరుణించు వాణ్ణి కరుణించెదను. ఎవని ఎందు కనికరపడదనో వాని ఎందు కనికరపడదను. నిర్గమకాండము 33:19. భయపడకుడి జడియకుడి, ఈ యుద్ధము మీరు కాదు, దేవుడే జరిగించును. 2 దినవృత్తాంతములు 20:15. యెహోవా మిమ్మును మీ పిల్లలను వృద్ధి పొందించును. 115:14. నీతిమంతులు మొరపెట్టగా యెహోవా ఆలకించును, వారి శ్రమలన్నిటిలో నుండి వారిని విడిపించును. 34:17. ఆయన నీ గుమ్మముల గడియలు బలపరిచియున్నాడు, నీ మధ్యను నీ పిల్లలను ఆశ్రోదించియున్నాడు. నీ సరిహద్దుల్లో సమాధానము కలుగు చేయవాడు ఆయనే, మంచి గోధుమలతో నిన్ను తృప్తిపరచేవాడు ఆయనే. 147:13-14. ఇదిగో నేను నీకు తోడయుండి నీవు వెళ్ళు ప్రతి స్థలమందు నిన్ను కాపాడుచు. ఈ దేశమునకు నిన్ను మరలా రప్పించెదను. నేను నీతో చెప్పినది నెరవేర్చు వరకు నిన్ను విడువను. 20:15. నీవు నా ఎదుట చేసిన ప్రార్థన నేను అంగీకరించియున్నాను. 2 రాజులు 19:20. యెహోవా తన జనులకు ఉత్తరమిచ్చి చెప్పినదేమనగా, ఇకను అన్యజనుల్లో మిమ్మును అవమానాస్పదముగా చేయక మీరు తృప్తినందునంతగా నేను ధాన్యమును క్రొత్త ద్రాక్షారసమును తైలమును మీకు పంపించెదను. అప్పుడు ఇశ్రాయేలుల మధ్యనున్నవాడును నేనే అనియు, నేనే మీ దేవుడునైన యెహోవాననియు, నేను తప్ప వేరు దేవుడు ఒకడునూ లేడనియు మీరు తెలుసుకుందురు. నా జనులు ఇకనెన్నడనూ సిగ్గునొందకయుందురు. 2 యోవేలు 2:19 మరియు 27. మనము యెహోవా పరిశుద్ధ నామమందు నమ్మకయించి ఉన్నాము. ఆయనను బట్టి మన హృదయము సంతోషించుచున్నది. మన ప్రాణము యెహోవా కొరకు కనిపెట్టుకొనుచున్నది. ఆయనే మనకు సహాయమును మనకు కేడెమునై ఉన్నాడు. 33:20-21. కాగా మీరు బలహీనులు కాక ధైర్యము వహించుడి, మీ కార్యము సఫలమగును. 2 దినవృత్తాంతములు 15:7. కొంచెముగా విత్తువాడు కొంచెముగా పంట కోయును, సమృద్ధిగా విత్తువాడు సమృద్ధిగా పంట కోయును. 2 కొరింథీ 9:6. కుంటివాడు తుప్పివలే గంతులు వేయును, మూగవాని నాలుక పాడును, అరణ్యములో నీళ్లు ఉబుకును, అడవిలో కాలువలు పారును, ఎండమావులు మడుగులగును, ఎండిన భూమిలో నీటి బుగ్గలు పుట్టును, నక్కలు పొండుకొనిన వాటి ఉనికి పట్టులో జమ్మును తుంగగడ్డియు మేతయు పుట్టును. యెషయా 35:6-7.